你𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你𠊎个幫助在困難時，真實係忠心个朋友，今下𠊎个心佮若个心連心，你拿開𠊎生活个重擔。你係𠊎上帝，𠊎心相信你，亞！𠊎請弟兄姊妹自家企䟘起來，自家來感恩對主耶穌上帝。有麼个問題，都好緊下就弟兄姊妹，自家來相信主耶穌上帝來恢復自家，來醫治自家。阿們！哈利路亞！來，自家拍手分主耶穌上帝，自家來讚美佢。呀，每日日時自家來讚美主耶穌上帝。哈利路亞！ 今日日子，今日个日子，上帝分个日子，自家來臨，來歡喜。今日日子，今日个日子，上帝分个日子，自家來臨，來歡喜。 在主耶穌裡， 在主耶穌裡， 自家來歡喜， 來歡喜。 在主耶穌裡， 在主耶穌裡， 來歡喜， 來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡喜， 來歡喜， 來歡喜，來歡喜在耶穌裡，今下來歡喜，自家歡歡喜喜。 哈利路亞！ 今日日子，今日个日子，上帝分个日子，自家來臨，來歡喜。 今日日子， 今日日子，今日个日子，上帝分个日子，自家來臨，來歡喜。 在主耶穌裡， 在主耶穌裡， 自家來歡喜， 來共下。哈利路亞！哦！ 在耶穌裡面，人人都有得救。在耶穌裡面，人人都恁喜樂。佮耶穌共下，自家來做大事。 佮耶穌共下， 佮耶穌共下，𠊎有得勝。 佮耶穌共下， 佮耶穌共下，𠊎有得勝。佮耶穌共下，𠊎有得勝，𠊎有得勝，𠊎有得勝。 哈利路亞！哦，主耶穌上帝！哦，哈利路亞！感謝你，主耶穌！哦，哈利路亞，哈利路亞！哦，耶穌上帝！哦，耶穌，耶穌，耶穌！哦，哈利路亞！感謝你，主耶穌上帝！感謝你个愛恁大分𠊎兜儕！哈利路亞！尊讚𠊎兜儕敬拜你！哈利路亞！係請弟兄姊妹自家好慢慢坐到轉去。哈利路亞！自家來相信主耶穌上帝，對主耶穌上帝無有無可能个。哈利路亞！今下就係該麼个發生，在自家个心中，在自家个生命中，相信主耶穌上帝能夠救自家，因為佢做神蹟个主。哈利路亞，哈利路亞。哈利路亞。無有無可能對於你，無有無可能對於你，上帝。只係𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你， 無有無可能對於你， 哦， 無有無可能對於你，上帝。只係𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你，𠊎恁相信，若个愛會恢復𠊎。𠊎恁相信，若能力會醫好𠊎。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。無有無可能對於你，無有無可能對於你，上帝。只係𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你。 哈利路亞！ 無有無可能對於你， 哦，敬拜上帝，自家來親密佮自家个上帝，因為佢全能个上帝。哈利路亞！自家來講，𠊎相信你，上帝。自家來唱，𠊎相信你，上帝。帶自家渴慕个心，火熱个心，信心。對个上帝。自家个愛心，火熱个心，講上帝聽。上帝大方門會發生，上帝大方門會發生在哪裡？上帝个神蹟一定會發生。對於上帝，無有講無可能。你奇妙耶穌，上帝，上帝个大方門，𠊎兜就相信，一定發生在哪裡个，因為到這个聲音有渴慕个心，有个信心對你主耶穌上帝，有打開這个心來接，來接這个大方門，來接這个神蹟。𠊎兜就敬拜个上帝，全能个上帝，奇妙个上帝。耶穌上帝，你奇妙耶穌上帝，你奇妙耶穌上帝。哈利路亞！拍手分主耶穌，拍響響分主耶穌，自家講哈利路亞！哈利路亞！感謝你，主耶穌上帝，你膏抹若个僕人，傳若个話个。 阿門。 使到若僕人講出个話，都係從你上帝个來个。 阿門。 膏抹若个細人聽若个話个，使到𠊎兜儕曉接若个話語，分𠊎兜儕弟兄姊妹有个好个心來接若个話語， 阿門。 好好个耳空來聽若个話語。今下晝𠊎兜儕來，𠊎兜儕有渴慕个心對主耶穌，𠊎兜儕需要若个話語，膏抹𠊎兜儕。感謝你，主耶穌上帝，你來牽帶這个從頭半到暗到出尾，𠊎交託分你，主耶穌上帝，聖靈來做工。自家相信，自家齊齊來講，阿門。拍手分主耶穌。吂坐之時，自家講三輪哈利路亞，阿門。一輪，哈利路亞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 ，請坐。哈利路亞，感謝上帝，耶穌上帝恁好，阿門。耶穌上帝恁惜自家，阿門。耶穌上帝無放忒自家。耶穌上帝有時常佮自家同在，有牽帶自家，無放忒自家。今下晝呢，自家講到个呢，本本這隻日都係講到信心。信心，信心十分重要。Ya，自家个連這兩隻月，自家个tema，這兜講到个，都講到信心。阿們。信心恁重要。有信心，能夠帶自家行得勝个路。阿們。有信心，曉牽帶自家到煞尾。阿們。因為上帝有得準備贏分自家。自家一隻有得贏个人。阿們。拍手分主耶穌上帝。感謝上帝，今下晝自家又翻曉能夠兄弟姊妹，翻來這翻見面，來聽上帝个話語。阿們。自家需要上帝个話語。阿們。自家過這个日子毋係恁容易過，自家切愛來勤勤來多多聽上帝个話語。這下𠊎都愛講到个哪，信心。義人，義人歇生在信心。義人生在信心。Orang benar hidup oleh iman。阿們。義人都講到一對个人，一隻著个人，ya，自家根本memang毋係隻義人，毋係一隻對个人，也毋係隻著个人。上帝个話語有講，這全世界人無有一隻對个人，無有一隻義人，無有一隻著个人。自家這兜坐等个，termasuk𠊎這兜企等个，自家變做一隻義人，兄弟姊妹相信哦？阿們，相信呀。因為做麼个自家會變做一隻對个人啊，做一隻義人啊？這个聖經講，自家相信主耶穌上帝，ya，做自家个救主，做自家个上帝，自家翻跈上帝出世，自家又變一隻義人。阿們。自家義人啊，行這个世間memang著。自家還有肉體，歇在這世間都歇在肉體。但係上帝講啦，自家歇這个世間，都愛歇在信心。阿們。因為信心十分重要，信心能夠對付這个世間个一樣過一樣个問題、个生死，會搣自家薄弱个，會搣自家驚个，會搣自家無路个，都係用一隻信心。阿們。自家開開經節，羅馬1:17，ayat 17b。𠊎讀這每一節。Orang benar akan hidup oleh iman。相信自家義人儕，自家講阿們。過了翻開加一个經節，Yohanes，1 Yohanes 5 ayat 4。自家齊齊來讀。Sebab semua yang lahir dari Allah mengalahkan dunia, dan inilah kemenangan yang mengalahkan dunia, iman kita。自家相信講阿們。拍手上帝。頭先自家講，生，自家生在信心。Ya，信心，因為這信心特別強，能夠帶自家去得勝个路，能夠打贏一切在這个世間。這个世間自家乜知一日過一日，毋係恁容易過。Ya，恁多問題，過了恁多災難，會搣自家驚，會搣自家薄弱，會搣自家退步。但係你看上帝个話語講，iman mengalahkan dunia，信心能夠贏啊，對一切這个問題，這世間个問題。阿們。弟兄姊妹相信啊？自家memang著，自家歇這下，歇這世間，在這世間歇在肉體，但係上帝毋愛自家歇像自家看个。Kalau歇在肉身裡底个，毋係歇在信心个啦，自家淨看，看這个世間，恁多問題，看自家个問題，恁大个問題，但係自家用信心來看，自家能夠對付一切。阿們。因為信心都係能夠打贏對付這一切个問題，在自家个生活中。Ya，世間裡歇到災難痛苦，各樣各樣个問題，信到，自家係講無用信心啊，來對付啊，自家無恁該，自家無本事。所以上帝提醒自家，自家呢，愛歇在信心，毋係歇在眼中裡底看个。自家看這世間，看到恁多災難，恁多問題哦，恁苦日子，但係自家毋一樣，自家愛歇在信心。上帝請，佢講佢會佮自家同在。上帝講，佢會看顧自家，望見自家試著，這个生理恁苦哦，恁盡哦，係咪？係咪有點哦，無生理哦，tapi自家毋一樣，自家上帝anak，自家歇在信心，阿們。因為著信心可以看，吂顯出來，自家能夠看得到了，該都喊做信心。阿們。自家上帝做一隻義人，毋係歇樣用眼中恁樣看得到，但係自家看像上帝看个，阿們。上帝講佢祝福自家，自家就會講上帝有祝福自家。上帝有看顧自家，上帝無放忒自家，上帝有佮自家同在。阿們。問題有無呢？有。病痛會有無呢？有。因為自家還世間裡歇著。但係上帝講，著，你歇世間dalam你肉體，但係自家毋係歇在肉體，歇在信心。阿們。信心十分重要，講一個別个，信心十分重要。阿們。拍手主耶穌上帝。自家咧，做一隻義人啊，做一隻對个人啊，愛本本相信自家个上帝，愛本本依靠自家个上帝，毋好放忒自家信心對自家个上帝。因為到自家需要上帝。阿們。自家開開經節，耶利米亞17 ayat 7。哈利路亞！拍手上帝。𠊎係尋得來了，𠊎讀啊，你講麼？哈利路亞！自家齊齊來讀呀，哪儕有讀儕，得上帝个福氣啊！哈利路亞！Diberkatilah orang yang mengandalkan Tuhan, yang menaruh harapannya pada Tuhan。這个經節咧，𠊎得到有好久了。這个經節恁祝福𠊎。因為到今隻日自家點聽到信心，信心，恁自家係講無依靠上帝啊，呀，自家係無依靠自家个上帝啊，無放自家个希望對上帝啊，自家仰般曉得福氣？福氣得單淨在耶穌基督正有，永久个，穩穩个。阿們。弟兄姊妹相信哦。Diberkatilah orang yang mengandalkan Tuhan。一上帝祝福，𠊎講過好，過enak，仰个gampang聽呀。上帝祝福啊，這，佢个細人啊，這，依靠佢个人啊，自家曉依靠自家个上帝，因為到自家相信自家个上帝。阿們。自家曉依靠自家个上帝，因為自家个信心放落在上帝。阿們。那，自家毋好退步。阿們。恁多問題咧，乜搣自家个信心完全弱忒啊，薄弱啊，自家看毋到，看毋到上帝準備分自家个，上帝請出分自家个，因為麼个？因為自家薄弱忒。自家分這世間搣自家搣到薄弱，分問題、病痛搣自家搣到薄弱，所以自家本本，自家愛講出來，𠊎本本愛依靠𠊎个上帝，𠊎本本愛相信𠊎个上帝，𠊎毋做得退步。恁多問題，世間會摎𠊎退步。各樣各式問題、病痛，也毋係講淨病痛，生下家庭肚生事，乜會搣自家薄弱，會搣自家摎自家弱，摎自家下。但係自家會慢慢會想，自家就放強自家个信心，呀，自家就想到轉，自家一隻對个人，一隻義人，歇在愛信心，愛相信主耶穌，毋做得退步，因為上帝無放忒自家，上帝有牽帶自家。阿們。佢講啊，menaruh harapannya kepada Tuhan。放佢个希望在上帝，依靠上帝，這都係講自家个信心放在上帝。自家係講無一隻信心啊，歇乜歇在信心肚啊啦，在信心个裡面啊，自家毋可能自家放自家希望放落个上帝去，mungkin自家會放落自家个財產个去，自家个希望，自家依靠自家个財產，希望依靠自家个親人，希望依靠自家个細人，希望依靠自家看得到阿爸，阿爸有自家有个。但係上帝毋會，該攏總都係毋永久个。該有一時會搣自家薄弱，有一時會搣自家退步，有一時會搣自家冷淡个心。阿們。自家愛本本依靠自家个上帝，信心放強在耶穌基督，希望放在耶穌基督。阿們。上帝講啦，在這个經節，自家聽像大衛，大衛學，呀，自家學像大衛樣學。Mazmur 23，詩篇記23第4節。毋係淨自家有問題，攏總人在世間个，攏總各儕有對付个問題，分別到麼个呢？自家義人歇在信心，自家有希望个人，自家有希望有盼望个人。阿們。自家毋係講無希望个人，因為自家有主耶穌上帝，主耶穌上帝無放忒自家。啊，你看這个大衛講麼个？自家齊齊來讀。Sekalipun aku berjalan dalam lembah kekelaman, aku tidak takut bahaya, sebab Engkau besertaku, gadamu dan tongkatmu itulah yang menghibur aku. Amin. 雖然啊，樣啊，呀，佢一隻王咯，佢做王个人咯，佢上帝用个人乜恁luar biasa，佢經過个上帝个神蹟，特別強个。𠊎相信，佢曉經過自家一樣得一到。阿們。佢講啊，雖然啊，佢過lembah kekelaman，你乜講到恁苦个日子吼，恁難過，可以講災難吼，可以講這病痛，可以講問題，可以講恁毋會生事，自家經過个，恁驚个，搣自家擔心个，搣自家驚个，搣自家無麼个敢謙虛个。那，自家愛仰講，自家毋好驚，阿們。自家毋使得驚，自家行這个日子，自家毋使得驚。Mungkin所做自家愛對付一樣問題啊，自家乜毋好驚，阿們。Mungkin所做自家愛對付个，bagi自家知道恁威脅自家个，但係自家乜講毋好驚，因為自家歇在信心，阿們。歇在信心，在耶穌基督，阿們。雖然自家過，自家會過困難日子，像大衛講，Aku tidak takut，𠊎毋會驚。弟兄姊妹一樣可以講，𠊎毋會驚，因為𠊎有上帝。阿們。佢講，佢个gadamu，sebab Engkau besertaku，上帝有佮自家同在，上帝有牽帶自家，上帝無放忒自家。Gadamu dan tongkatmu, itulah yang menghibur aku. Gada，gada都棍，講狗个貓，面像下邊个貓，𠊎知，domba吼。但係𠊎得到个，上帝个能力啊，上帝个全能啊，上帝个kuasa啊，上帝个能力啊，佢有安慰自家，有看顧自家。阿們。自家呢，看到無可能啊，但係上帝講有可能。阿們。佢會安慰自家，有看顧自家，佢無放忒自家，佢有安慰自家个心。Ketika佢安慰自家个心，自家對付一隻問題，tapi自家又較安心。又較和平个心，又較定个心，自家曉對付一切過一切來到自家个面前。阿們。啊，自家開个經節，Yesaya 41 ayat 10。哈利路亞！自家齊齊來讀。Janganlah takut, sebab Aku menyertai engkau. Janganlah bimbang, sebab Aku ini Allahmu. Aku akan meneguhkan, bahkan akan menolong engkau. Aku akan memegang engkau dengan tangan-Ku yang membawa kemenangan. 自家相信，自家講阿們。毋好驚，佢講到。來，自家齊齊講，𠊎毋好驚。但係自家人會驚哦，會吼，會驚呀，因為自家還人。驚麼个呢？成下自家像啊，這下恁多老人，有兜會講，無子女个，𠊎恁驚哦，還恁𠊎仰般好？會驚哦，會。但係今下晝上帝講莫驚，上帝有佮你同在，上帝有牽帶你。阿們。有sebagian講，𠊎恁驚哦，少做。Mungkin𠊎米桶會無米好煮哦。有人家mungkin會樣驚呀，但係自家講莫驚，阿們。上帝講了，佢清楚，佢有照顧自家，阿們。Mungkin少做有兜驚，愛對付係麼問題？上帝有講，毋好驚。但係𠊎知，自家人類會驚，會驚過所做無呢？夜暗睡目夢見有兜所做，有愛對付个問題恁多。毋曉睡目，試著驚。但係上帝講啦，莫驚，自家一時驚之時，自家就會慢慢講，𠊎莫驚，因為𠊎相信𠊎主耶穌有看顧𠊎，𠊎主耶穌無放忒𠊎，𠊎主耶穌有佮𠊎同在。阿們。這个驚，每一隻人都會經過。阿們。拍手響響分主耶穌上帝。有人家驚，該生日𠊎masa depan个前面仰般好，毋好驚，上帝講，毋好驚。𠊎啊，生日歇在信心，生在信心，一定上帝有得講了，自家个masa depan啊，自家个前途啊，都係光个，阿們，有路个，阿們。Sebab Aku menyertai engkau。啊，毋使驚kan，上帝有佮自家同在。這个問題呢，自家就愛搣生自家个信心了呀。自家搣生自家个信心啊，自家正得得到上帝个話語个能力啊，正曉顯出，正曉生在自家个生活中。假如係自家信心啊，無拿來搣生來啊，呀，空忒atau弱忒啊，自家得毋到啊。Jadi自家愛放生，自家愛放強來，放大來，自家信心，上帝个話語就顯出在自家生活中。阿們。佢講个係同在，janganlah bimbang，bimbang，莫bimbang，莫有恁樣个信心。Sekali耶穌，tetap愛耶穌。會自家會仰个無呢？會有恁樣形个心無呢？會。Bimbang講到，無麼相信樣形啊，試著有係無恁樣啊咧？Contohnya恁樣形，像這𠊎禱告，上帝，𠊎个問題，𠊎交分你了哦，所做mungkin𠊎對付麼儕麼儕。假使个禱告了，上帝有無好？上帝有無？上帝有係無？𠊎拜上帝，實情有無？啊，莫有恁樣个心。像自家會有麼生事，有得交託了分上帝，上帝講莫有恁樣形个心。自家愛信都愛信到穩穩，阿們。愛有信心，強个信心來信上帝个話語。上帝个話語講啊，假如係有恁樣形个心啊咧，恁樣搖樣bimbang个心啊，搖動樣个無麼信个心，講無信就錯那樣講啊，無信心樣講啊，該信心無啊，呀，得毋到啊，像該海个碰來碰去樣，有个經節。你莫想愛得上帝請出來，你一定你莫想，你無上帝無顯出，你自家你有經過上帝个能力啊，上帝請出來，佢个話語做出个能力啊，毋曉講發生在自家个生活中啊，因為到自家無一隻穩穩个信心啊，無一隻強个信心來相信佢个話語啊，該memang毋恁該。呀，memang毋恁該，但係𠊎相信，ketika自家佮聖靈，求聖靈，幫助自家，分𠊎增加𠊎信心，聖靈分𠊎增加，分𠊎信心大，𠊎相信，因為自家歇在世間裡，歇在信心，都係聖靈來牽帶自家，毋係肉體，毋係自家个思想，毋係自家个logika來牽帶自家，聖靈來牽帶自家。阿們。自家莫有樣形个信心，阿們。愛有強个信心，穩个信心，對上帝。呀，自家正能夠得得到上帝請出來。上帝个話語有得講，自家知係恁樣个信心啊。自家毋曉得上帝請出來啊。自家有穩个信心，阿們。強个信心，佢講。𠊎若个上帝，佢講啊。自家應該愛放強自家个信心啊！自家應該咧，愛歇在生在信心啊！因為上帝講，𠊎有牽帶你啊，𠊎有分你強啊，asal你愛啊，來親密佮𠊎啊！阿們！自家愛有強个信心，愛歇在生信心，自家愛有較親密佮上帝，自家信心正曉強。係無親密佮上帝啊，仰般自家信心曉強，仰般自家信心曉大？毋曉哦，對哦，拍手上帝。愛親密佮自家个上帝，使到自家曉放自家信心越來越強，因為自家歇生在信心，都係愛有較溝通佮上帝，愛有親密佮上帝，經過自家个敬拜，經過自家个讚美，經過自家禱告，親密佢个話語，相信佢个話語，聽佢个話語，講佢个話語，一時自家驚，自家搖動自家信心，𠊎毋做得驚，𠊎因為有上帝。自家講出來，講了自家都會相信了，會接穩穩了。自家恁多知，莫淨講，自家淨聽聽了，正來思想佢，思想佢，想上帝个話語，想佢，來想佢，上帝講个係麼个？哦，上帝佮𠊎同在，哈！雖然𠊎有問題，上帝講𠊎牽等你，𠊎能力有佮你做一下，因為自家歇在信心，自家就愛講出來，一時仔自家講啊，該自家就薄弱啊，就恁驚啊，就恁擔心啊，就恁苦樣人啊。該每一隻人識經過，𠊎相信，𠊎家都經過，但係𠊎慢慢揀一隻決定，𠊎毋會分𠊎个心呢，恁樣弱下去。𠊎langsung講，𠊎就講話語，𠊎就讚美上帝，𠊎尋唱歌，每一條唱歌曉搣𠊎信心旺个，搣𠊎試著有火熱，𠊎心緊辣个，𠊎就聽唱歌。一時自家盡講、盡讚美，都係毋一樣，自家信心強，阿們。一時自家信心強啊，對付个問題啊，該問題啊，自家信心大過該問題，自家變毋會驚。呀，自家信心大過該个問題，自家變毋會驚，因為信心都係一隻光。該你兜痛苦个啊，你兜毋好搣自家擔心，搣自家灰心，搣自家驚，搣自家試著無安心个啊，該都係從暗个。自家係開自家心，會打開來自家个信心。阿們。使到自家曉做一隻得勝个人。阿們。拍手分自家个主耶穌上帝，自家相信。啊，你坐等个，歇在信心。阿們。因為自家一隻對个人了。阿們。一隻義人了，毋係講，mungkin dulunya自家係錯，memang毋係一隻對人，無有一隻對人，聖經講。在這世間裡，無有一隻錯个人，無有一隻對个人，攏總都毋對个人。但係上帝選自家，阿們，自家打開自家个心，自家相信佢做自家个救主，佢做自家救主，自家做佢个細人，跈上帝出世。Jadi自家歇在這世間，在信心，阿們，毋係在自家看得到个，記得啦，阿們。Jadi這自家有問題，有麼生事，自家愛放強自家信心來，自家就會講，哦，𠊎歇在信心，毋係𠊎看个，自家akan看上帝顯出佢个榮耀，在自家生活中，自家咧會變到火熱心，緊愛上帝，緊愛上帝，緊愛上帝，阿們。毋係緊遠佮上帝，緊遠佮上帝，因為自家知，自家上帝，全能个上帝。佢講麼个？上帝這話語講啊，佢會救自家，莫驚，阿們。有麼問題，自家，𠊎講个，本本愛希望上帝，本本依靠上帝，本本希望放上帝，佢會救自家。佢話語講，bahkan akan menolong engkau。上帝會幫助自家，會救自家，救兄弟姊妹佮𠊎。Asal自家本本依靠自家个上帝，希望自家个上帝，信心放在上帝个去。因為自家過日子間perjalanan，這過這个日子生活日間還恁長。阿們。自家路途，自家會經過，自家行个間還恁長啊，還恁多自家會對付个各樣各樣問題啊。著，毋係講信了上帝，semuanya就好好呀，毋係講有麼个生事無？毋係，一樣有問題。話語講啊，攏總个人啊，都一樣經過啊。佮有主个人，佮無主个人，一樣个經過痛苦。佢个分別，自家有上帝，自家有希望，自家有上帝，自家得勝个人，自家有上帝，自家知自家个煞尾，永久都係得到贏个，自家毋一樣。阿們。莫依靠別人，阿們。自家依靠愛放在上帝个去。自家看上帝，自家akan看啊，上帝做个啊，一樣過一樣，一樣過一樣，自家akan會heran-heran啊，看上帝做在自家生活中啊，自家會毋tahan啊，會頂毋核啊，會自家企啊到啊，遇到隔壁鄰舍，會阿會遇到朋友家，自家akan講上帝个愛啊，自家akan傳上帝个話語，𠊎个上帝恁全能哦，𠊎个上帝今日恁樣恁樣恁樣去啊。阿們。愛自家經過，自家一定曉傳上帝个話語，自家能夠講見證，自家在自家个位都好，自家係你有朋友家，自家曉講上帝，因為自家上帝都全能上帝，上帝愛自家做一隻見證。阿們。佢个分別，信主，佮無，有耶穌，佮無耶穌，佢个分別，就在這裡了。自家一樣有問題，但係上帝愛顯出啊，佢个榮耀啊，愛顯出啊，佢个能力啊，愛顯出啊，佢奇妙个上帝，永生个上帝啊，人類無本事做个，但係佢本事做，因為佢全能个上帝。阿們。所以歇在信心，阿們。信心放生愛，信心放強愛，親密佮自家个上帝，莫放忒自家个上帝，毋做得退步。問題會搣自家退步，mungkin自家試著懶哦，毋愛上聖堂哦，毋愛拜主哦，毋做得，自家愛做講，𠊎愛前進，因為上帝个話語講啊，係依靠佢个人啊，一定上帝祝福啊。希望放在上帝，一定上帝祝福；信心放在上帝，一定上帝祝福。阿們。莫放從自家看得到个攏總，無jamin个，無一個保障个，這大淨在耶穌基督。阿們。佢就講，memegang engkau dengan tangan kanan-Ku yang membawa kemenangan。上帝啊，牽自家个手啊，佢个全能个手啊，自家時常聽平哥牧師講緊，千隻手講萬隻手會摎自家哈，但係自家上帝，全能个上帝，佢奇妙个手，牽自家，揸自家。阿們。自家會講，自家知上帝講，𠊎手，全能个手，𠊎有牽等你，帶你去得勝路。自家有自家个bagian，自家乜會講。自家知有恁樣經節，自家有愛講話，有自家愛做个部分吧。上帝牽𠊎个手，愛仰講啊？莫放忒𠊎，係𠊎先恁樣講啊！𠊎試著係𠊎無本事，𠊎試著𠊎薄弱，𠊎就喊上帝，因為自家愛講出來。阿們。喊自家上帝啊，上帝你牽𠊎个手哦！世間裡風湧恁大啊，問題恁多，拋來拋去，自家係會甪忒个咧。係自家揸自家上帝，自家係會來，自家力量多大？你恁很力，恁很力啊，係會軟个咧。但係自家上帝，全能个上帝，無軟，佢牽帶自家，帶自家，一日過一日，一日過一日，去得勝个路。阿們。拍手分自家个上帝。哈利路亞！哈利路亞！愛本本歇在，生在信心。阿們。記得，自家毋做得退步，毋做得放忒自家个上帝，本本自家愛依靠自家个上帝，本本愛跈上帝个路。阿們。愛有親密佮自家个上帝，呀，愛多多來讚美自家个上帝，愛敬拜自家个上帝，愛多多講話語，使到自家曉上帝，自家曉兼得到上帝請出在佢个話語。阿們。拍手分主耶穌上帝。哈利路亞！𠊎請這个高琴高鼓个可以上來。哈利路亞！𠊎相信𠊎講出个有限制上帝个話語，但係聖靈無限制。阿們。聖靈在兄弟个姊妹个心，佢會講弟兄姊妹知。Mungkin𠊎講恁短，講恁直，但係聖靈會講弟兄姊妹知。阿們。分弟兄姊妹得到上帝答應个。阿們。請弟兄姊妹起來，自家拍手分自家个上帝，自家唱條歌來，自家來讚美自家个上帝，因為佢全能个上帝，自家相信佢，自家敬拜佢，自家依靠佢，自家無退步。哈利路亞！感謝你，主耶穌。 無可能對 你。對啊，上帝，你全能个上帝。 無有無可能對你，上帝。 你永生个上帝。 因此𠊎相信 𠊎兜儕放𠊎兜儕信心。 耶穌上帝。 會堅強。𠊎兜儕生在信心。𠊎兜儕生命，𠊎兜儕看這个世間，𠊎兜儕用信心去看。 無可能對你。 帶自家渴慕个心。 無有無可能對你， 接上帝个話語。 只是𠊎相信 𠊎相信你，主耶穌上帝，有祝福若个細人。 無經過若个話語講出來，上帝有分力量。無路个上帝開路，有病痛个上帝醫治你，薄弱个上帝分你堅強，信心開始呢，上帝分你強个信心，又愛退步个，上帝分你強个信心。因為𠊎兜儕相信你，𠊎兜儕本本个相信你，𠊎兜儕本本个依靠你，𠊎兜儕毋會退步。𠊎兜儕一條心个相信你。一時𠊎兜儕講，𠊎相信你上帝，𠊎兜儕个信心增加。𠊎兜儕歇在，生在信心。因為著信心，𠊎兜儕能夠做一隻贏个人，在這个世間，在這个生活中，𠊎兜儕得著了上帝，因為𠊎兜儕相信你。上帝有恢復這个細人个心，有苦心个，有灰心个，有憂心个，上帝來恢復，上帝來醫好。𠊎相信主耶穌，無有一隻上帝放忒个，無有一隻上帝放忒，攏總得著上帝个恩典，攏總得著上帝个福氣，因為這个細人相信你。好，手揚揚分主耶穌上帝。哈利路亞！你也講哈利路亞！哈利路亞！感謝你，主耶穌上帝。感謝你聖靈，感謝你个牽，這个客家聚會就係到這為止。𠊎相信主耶穌上帝，若个話語無限制，在𠊎兜儕个信心，在𠊎兜儕个生活中，永遠永久，有同𠊎兜儕同在。阿們。感謝若个牽帶，從頭到尾到尾，上帝有牽帶。感謝你，主耶穌上帝。弟兄姊妹，自家雙手接上帝个福氣。還有𠊎兜儕帶个奉獻主耶穌上帝，來親像个時當𠊎兜儕，曉用榮耀耶穌个名在這个位所。阿們。感謝你，主耶穌。這下若个子女雙手接若个福氣，接若个恩愛，接若个恩典，充滿落若个細人个心中肚，聖靈永遠永久，有同𠊎兜儕同在，無放忒𠊎兜儕，有牽帶𠊎兜儕行得勝个路，一日過一日。感謝你，主耶穌上帝，自家得到上帝个恩典，得到上帝个福氣，自家齊齊來講，阿們！拍手分上帝。阿們。哈利路亞！